ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާޔާ ތަޢުރީފް ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އެންމެހާ އާލު އަޞްޙާބުން ހިމަނާ ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދެކުނު އެފްރިކާގެ ކުރީގެ ރައީސް ނެލްސަން މެންޑޭލާ ވިދާޅުވެފައިވޭ، ޤައުމެއް ބިނާކުރުމަށްޓަކާ އެންމެ ބޮޑަށް ބާރުއަޅާ އެއްޗަކީ އެ ޤައުމެއްގެ ސަގާފަތާ ތަރިކައޭ. އާދެ، އެހެން ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ އާސާރީ ތަރިކަޔަކީ ޤައުމެއްގެ މައިގަނޑު މުހިއްމު ތަނބުތައް ބަޔާންކޮށްދޭ އެއްޗެއް އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި އާސާރުތަކުން ބުނެދެނީ މި މައުޟޫޢު. އާދެ، ދިވެހި އާސާރުތަކުގެ ތެރެއިން ހުކުރު މިސްކިތުން އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަން ބަޔާންކޮށްދޭ. މިގޮތުން އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ވަޑާންކުރުމަށް އެހާމެ މޮޅު ބައެއް. މިގޮތުން ހުކުރު މިސްކިތުގެ މަތިވަޑާންގަނޑު ހަދާފަ ހުރީ ދިވެހިރާއްޖޭގަ ހެދޭ އެކި ކަހަލަ ލަކުޑިން ވަރަށް ރީތިކޮށް ވަޑާންކޮށް ލާފިންކޮށް ލާޖަހައިގެން. އާދެ، ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ވެސް ގަލު ވަޑާން ކުރުމަށް އެހާމެ މޮޅު ބައެއް. އާދެ، ހުކުރު މިސްކިތުގެ ހުޅަނގު ބިތުގެ ބޭރުގަ ލިޔެފައިވާ ލިޔުމެއްގަ ވާގޮތުން، މި މިސްކިތުގަ ލާގެ ކިޔާ 12 ގުއްބެއް ބިނާކޮށްފައިވޭ. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި އާސާރުތަކުގެ ތެރެއިން ހުކުރު މިސްކިތުން އަޅުގަނޑުމެންނަށް ފެންނަނީ، އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަމޭ. ހަމަ އެއާއެކު، ދިވެހި އާސާރުތަކުގެ ތެރެއިން އުތީމު ގަޑުވަރުން އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ސާދާ ދިރިއުޅުން ދައްކުވާދޭ. އާދެ، ހައިވަކަރުން ހަދާފައިވާ ހުރި ބޮޑު އައްޓާ އަށިމަތީގަ އޮތް ދިވެހިވަންތަ ބޮޑު ތުނޑުކުޑަލުން ވެސް އަޅުގަނޑުމެން ދިވެހިންގެ ސާދާ ދިރިއުޅުން ދައްކުވާދޭ އެހެން ނޫންތޯ؟ އާދެ، ހުދު ވަށާދެމިތަކުން ޒީނަތްތެރިކޮށްފައިވާ އުނދޯލިދާންކޮޅުގެ ދެ އަރިމަތީގަ މެހުމާނުންނަށް މަރްޙަބާ ކިޔުމަށްޓަކާ ރަތްކުލައިގެ ފޮތިތަކުން ޒީނަތްތެރިކޮށްފައިވާ ދެ ގޮނޑި. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ދިވެހި ކާބަފައިންގެ މެހެމާންދާރީ އަދާކުރުމުގެ ސިފަ އެހެން ނޫންތޯ؟ އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި އާސާރުތަކުގެ ތެރެއިން އުތީމު ގަނޑުވަރުން އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ދިވެހި ކާބަފައިންގެ ސާދާ ދިރިއުޅުމޭ. ހަމަ އެއާއެކު، ދިވެހި އާސާރުތަކުގެ ތެރެއިން ލޯމާފާނުތަކުން އަޅުގަނޑުމެން ދިވެހިންގެ ތާރީޚު ބަޔާންކޮށްދޭ. އާދެ، މިގޮތުން އިސްދޫ ލޯމާފާނުގަ މައިގަނޑު ދެބައެއް ބުނެދީފައިވޭ. އެއްބަޔަކީ އެ ލޯމާފާނު ލިޔުމަށް އެންގެވި ސިރީ ގަޑަނާދީއްތަ މަހާރަދުންގެ މަތިފުށުގެ ތަފްސީލް. އަނެއްބަޔަކީ އެ ލޯމާފާނު ނިސްބަތްވާ އިސްދޫ ހުކުރު މިސްކިތުގެ ބޯގަޔާ ބެހޭ މައުލޫމާތު. ހަމަ އެއާއެކު ދަނބިދޫ ލޯމާފާނުން ވެސް ވަރަށް ގިނަ ވާހަކަތައް ބަޔާންކޮށްދޭ. އާދެ، މި ލޯމާފާނަކީ އަޅުގަނޑުމެންގެ ތާރީޚުގަ ތިންވަނައަށް އެންމެ އިތުބާރު ކުރެވޭ އަދި އެންމެ ދުވަސްވީ ލޯމާފާނު. ހަމަ އެއާއެކު މާލޭ ބޮޑުގަލު މިސްކިތުގެ ލޯމާފާނަކީ ދިވެސް އަކުރުން ލިޔެފައިވާ އެންމެ ހަމައެކަނި ލޯމާފާނު. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި އާސާރުތަކުގެ ތެރެއިން ލޯމާފާނުތަކުން އަޅުގަނޑުމެން ދިވެހިންގެ ތާރީޚު ބަޔާންކޮށްދޭ. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި އާސާރުތަކުން ވަރަށް ގިނަ ކަންކަން ބުނެދޭ. މިގޮތުން ދިވެހި އާސާރުތަކުގެ ތެރެއިން ހުކުރު މިސްކިތުން އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަން ބުނެދޭ. ހަމަ އެއާއެކު އުތީމު ގަނޑުވަރުން އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ސާދާ ދިރިއުޅުން ދައްކުވައިދޭ. އަދި ލޯމާފާނުތަކުން ދިވެހިންގެ ތާރީޚު ބުނެދޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ދިވެހި އާސާރުތަކުން ވަރަށް ގިނަ ކަންކަން ބުނެދޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.